ఈ గురక సమస్యను తగ్గించుకోవడానికి తేలికగా తయారు చేసుకునేలాగా అలాగే చాలా మంచి ప్రభావాన్ని చూపించేటువంటి ఒక ఆయుర్వేద ఔషధాన్ని తయారు చేసుకుందాం. ఈ ఔషధం తయారు చేసుకోవడానికి మనం మొట్టమొదటి తీసుకోవాల్సినటువంటిది ఏంటంటే సొంఠి. మనకి ఏంటంటే ఇందాక మనం చాలాసార్లు చెప్పుకున్నాం, గురక పెరగడానికి కారణం ఆ శ్వాస తీసుకునేటువంటి మార్గం సన్నబడ్డం అని, అక్కడ కఫదోషం ఎక్కువగా ఉండడం అని కదా. అందుకని ఏంటంటే మనం తీసుకునేటువంటి మూలికలు అన్నీ కూడా కఫాన్ని తగ్గించేటువంటివి, అలాగే శ్వాస మార్గాన్ని చక్కగా ఓపెన్గా ఉంచేటువంటివి వాడుకుంటాము. అందులో మనం మొట్టమొదటి చెప్పుకోవాల్సినటువంటిది సొంఠి అన్నమాట. ఈ సొంఠి చక్కగా కఫదోషాన్ని బాగా తగ్గిస్తుంది, అలాగే శ్వాస మార్గాన్ని బాగా రిలాక్స్ చేసి, అంటే ఆ మార్గం సన్నబడిపోకుండా ఉండేలాగా చేయడానికి బాగా తోడ్పడుతుంది. ఈ సొంఠిని ముందు కొంచెం నేతిలో వేయించి చల్లారిపోయిన తర్వాత చూర్ణంలాగా చేసుకోవాలి. అలా చూర్ణంలాగా చేసుకున్నటువంటి సొంఠి చూర్ణాన్ని సుమారుగా ఒక 20 గ్రాముల పరిమాణంలో తీసుకోవాలి. సొంఠి వేసుకున్న తర్వాత మనం తీసుకోవాల్సినటువంటిది ఏంటంటే పిప్పళ్ళు. ఈ పిప్పళ్ళు కూడా ఇందాక మనం చెప్పుకున్నటువంటి సొంఠి లాగానే కఫదోషాన్ని బాగా తగ్గిస్తాయి, అలాగే శ్వాస మార్గం కూడా చక్కగా ఫ్రీగా ఉండేలాగా చేయడానికి కూడా బాగా తోడ్పడతాయి. అలాగే ఏంటంటే ఇప్పుడు మనం ఒక్కొక్కసారి 2 రకాలు 3 రకాలు కొన్నిసార్లు 4-5 రకాల మూలికల్ని వాడుకుంటూ ఉంటాం. ఇవన్నీ కలిపి మిశ్రమం తయారు చేసినప్పుడే మనకి ఇతర సైడ్ ఎఫెక్ట్స్ అవి ఏం లేకుండా చక్కగా బాగా పనిచేయడానికి ఉపయోగపడతాయి. అంటే పిప్పళ్ళు ఉన్నాయనుకోండి, పిప్పళ్ళు మరీ వేడి చేయకుండా కొంచెం చలవ చేస్తాయి, సొంఠిలో కొంచెం వేడి ఉంటుంది. అందుకని ఈ మిక్స్చర్ అన్నీ కలిపి మనం తయారు చేసుకున్నప్పుడు ఎలాంటి ఇబ్బంది లేకుండా ఔషధం వాడుకోవడం తేలికవుతుంది. పిప్పళ్ళను కూడా సొంఠిలాగానే కొంచెం నెయ్యిలో వేసుకుని కాస్తంత పైన వేయించి అది చల్లారిపోయిన తర్వాత చూర్ణంలాగా చేసుకోవాలి. ఈ పిప్పళ్ళ చూర్ణాన్ని కూడా 20 గ్రాముల పరిమాణాలు, అంటే ఇందాక మనం సొంఠి చూర్ణం తీసుకున్నాం కదా 20 గ్రాములు, అలాగే పిప్పళ్ళను కూడా 20 గ్రాముల చూర్ణాన్ని తీసుకోవాలి. ఈ పిప్పళ్ళ తర్వాత మనం తీసుకోవాల్సినటువంటిది మిరియాలు. ఈ మిరియాలు కూడా మనం ఇళ్లలో అందరం వాడుతూనే ఉంటాం కదా. కాస్త గొంతులో ఏదైనా శ్లేష్మం ఉన్నా, కొంచెం దగ్గు ఉన్నా, గొంతు నొప్పి ఉన్నా కూడా వెంటనే ఒక మిరియాలు కషాయం చేసుకుని తాగితే ఎంతో ఎఫెక్టివ్గా, వెంటనే ఏదో అడ్వర్టైజ్మెంట్లో చూసినంత తేలిగ్గా తగ్గిపోతూ ఉంటుంది సమస్య. ఎందుకంటే మిరియాలకు ఉన్నటువంటి గుణం అలాంటిది, ఆ గొంతులో ఎక్కడ కూడా కఫం లేకుండా చేసేందుకు చాలా బాగా ఉపయోగపడుతుంది. అలాగే మనం వాడేటువంటి మూలికలన్నీ కూడా ఏంటంటే ముక్కులో ఏదైనా సైనసైటిస్ సమస్య ఉన్నా, లేకపోతే గొంతులో ఇంకేదైనా ఇబ్బందులు ఉన్నా, ఎడినాయిడ్స్ లాంటి సమస్యలు ఉన్నా వాటిని కూడా తగ్గించి ఈ గురక సమస్యను తగ్గించడానికి ఉపయోగపడతాయి. ఈ మిరియాలనేమో మనం వేయించడం అది ఏం చేయక్కర్లేదు, డైరెక్ట్గా చూర్ణం చేసేసుకోవచ్చు. ఈ మిరియాల చూర్ణాన్ని 20 గ్రాములు తీసుకోవాలి. తర్వాత మనం వేసుకోవాల్సినటువంటిది ఏంటంటే దాల్చిన చెక్క. ఈ దాల్చిన చెక్క కూడా కఫదోషాన్ని తగ్గించడంలో చాలా బాగా ఉపయోగపడుతుంది. అలాగే ఏంటంటే ఇవన్నీ కూడా తేలికగా జీర్ణమయ్యేటువంటి ఔషధాలు. మనం మందు వేసుకుంటే తొందరగా మనకి రక్తంలోకి చేరి తొందరగా ప్రభావాన్ని చూపించగలిగినటువంటి గుణాలు కలిగినటువంటి ఈ దాల్చిన చెక్కను కూడా చూర్ణంలాగా చేసుకోవాలి. ఈ చూర్ణాన్ని 20 గ్రాములు అక్కర్లేదు, కొంచెం తక్కువగా, ఎందుకంటే ఇది కొంచెం ఘాటైన మూలిక, కొంచెం శక్తివంతమైన మూలిక. అందుకని మనం ఇందాకటివన్నీ 20 తీసుకున్నాం కదా, దాల్చిన చెక్క చూర్ణాన్ని మాత్రం కేవలం 10 గ్రాములు తీసుకుంటే సరిపోతుంది. ఆ తర్వాత మనం వేసుకోబోయేటువంటిది యాలక్కాయలు. ఇందులో మనం వాడుకుంటున్నటువంటి మీరు చూసినట్టయితే కనుక అన్నీ మనకు వంటింట్లో దొరికేటువంటి మూలికలే. ఇంతవరకు మనం తీసుకున్న అన్నీ కూడా మనం తేలికగా ఇంట్లో వాడుకునేటువంటి మూలికలే, కానీ వీటి గుణం మాత్రం చాలా చక్కటి ప్రభావం కలిగి ఉంటుందన్నమాట. ఇప్పుడు యాలక్కాయల్ని వీటిని కూడా చూర్ణం చేసేసుకోవాలి మిగతా వాటిలాగానే. అయితే దీన్ని కూడా ఏం వేయించడం అది అక్కర్లేదు, ఒలిచేసి చక్కగా మెత్తటి చూర్ణంలా చేసుకుని యాలక్కాయల చూర్ణాన్ని కూడా మనం ఇందాక దాల్చిన చెక్క చూర్ణాన్ని ఎంత తీసుకున్నాం 10 గ్రాములు కదా, ఇది కూడా అలాగే 10 గ్రాములు తీసుకుంటే సరిపోతుంది. ఇంకా మనం ఆఖరిగా ఇందులో వేసుకునేటువంటిది ఏంటంటే తాలీసపత్రి. ఈ తాలీసపత్రి ఒకటే మనకి రెగ్యులర్గా ఇంట్లో ఉండకుండా ఉండేటువంటి, మిగతావన్నీ మనకి ఇంట్లో దొరికేటువంటి మూలికలే. ఈ మూలిక కూడా మనకి బజార్లో, అంటే ఈ మూలికలు అవి షాప్లో తేలిగ్గానే దొరుకుతుంది. ఈ తాలీసపత్రి ఏంటంటే గొంతులో ఉండేటువంటి కఫాన్ని బాగా తగ్గించడానికి చక్కగా ఉపయోగపడుతుంది. అంటే డైరెక్ట్గా కఫం అక్కడ ప్రొడ్యూస్ అవుతూ ఉంటుంది. ఎప్పుడైతే అంటే ఈ గురకాది ఉందంటే ఏంటంటే పడుకున్నప్పుడు లోపల ఉన్న టిష్యూస్ అన్ని లూజ్ అవ్వడం, అక్కడ కొంచెం కఫం అది విడుదల అవ్వడం జరుగుతూ ఉంటుంది. అలాగే ఇంకేదైనా ఒకవేళ గొంతులో కానీ ముక్కులో కానీ సమస్యలు ఉంటే వాటిని తగ్గించుకోవడానికి కూడా మనకి తాలీసపత్రి బాగా సహాయపడుతుంది.
ఈ తాలిసపత్రిని ఏమి వేయించడం అదంతా ఏమి చేయక్కర్లేదు. దీనికి కేవలం మెత్తటి చూర్ణంలాగా అది మిక్సీలో వేసేసుకుంటే సరిపోతుంది. ఈ చూర్ణాన్ని మాత్రం కొంచెం ఎక్కువగా, ఇందాక మనం తీసుకున్నటువంటి 10-20 గ్రాములు కాకుండా ఇది 30 గ్రాముల పరిమాణంలో తీసుకోవాలి. ఇప్పుడు మనకి కావాల్సినటువంటి మూలికల చూర్ణాలు అన్నింటినీ కూడా మనం తీసుకున్నాం. వీటన్నింటినీ బాగా కలుపుకోవాలి. ఈ చూర్ణాలు ఏం చేస్తారంటే అన్ని బాగా కలిపేసుకుని, మీకు బాగా మెత్తగా రాలేదు చూర్ణం అనిపించినట్టయితే దాన్ని తెల్లటి పల్చటి బట్టలో ఈ చూర్ణాన్ని అందులో వేసేసి జల్లెడ పట్టినట్టుగా, అంటే మనం జల్లించుకుంటాం కదా, అలా జల్లెడలో జల్లించినా కూడా మనకి చాలా మెత్తటి చూర్ణం రాదు. అందుకని ఏం చేయాలంటే పల్చటి తెల్లటి బట్ట తీసుకుని దానే వస్త్రకాలనం చేయడం అని చెప్తూ ఉంటాము. అలా బట్టలో వేసుకుని జల్లించినట్టయితే కనుక చాలా మెత్తటి చూర్ణం వస్తుంది. మనకి ఇలా మెత్తటి చూర్ణం ఎందుకు తీసుకోవాలంటే, తిన్నది అంటే ఒక ఔషధం తిన్నామంటే అది మనకి అబ్జార్బ్ అవ్వాలి, అంటే రక్తంలోకి వెళ్ళాలి. అలా వెళ్ళడానికి ఇది గరుగ్గానే లేకపోతే పీచు పీచుగానే ఉండడం కాకుండా మెత్తగా ఉన్నట్టయితే కనుక బాగా అరగడానికి అవకాశం ఉంటుంది. అలా మెత్తగా చేసుకున్నటువంటి చూర్ణాన్ని మనం చక్కగా ఒక సీసాలో పోసేసి పెట్టుంచుకోవడం. దాన్ని ఏం చేయాలంటే, ఇప్పుడు ఈ గురక సమస్య ఉన్నటువంటి వాళ్ళు రాత్రిపూట సుమారుగా ఒక 7:30-8 ఆ ప్రాంతంలో భోజనం పూర్తి చేసేసుకుని ఇంకొక అరగంట గడిచాక ఈ చూర్ణాన్ని సుమారుగా ఒక చెంచా పరిమాణంలో తీసుకొని కొంచెం తేనె కలుపుకోవాలి. ఇలా తేనెతో కలిపేసినప్పుడు ఒక ముద్దలాగా లేహ్యంలాగా తయారవుతుంది. దీన్ని వేలుతో తీసుకుని నాలుక మీద నాకుతున్నట్టుగా ఆ ముద్ద మొత్తాన్ని పూర్తి చేసేయాలి. అంటే నిద్రపోవడానికి సుమారుగా 1-1.5-2 గంటల ముందు ఇలా నిత్యం కనుక తీసుకుంటూ ఉన్నట్టయితే, మనం ఇందాక చెప్పినటువంటి ఆహార విహార నియమాలు పాటిస్తూ కొంచెం ఈ చూర్ణాన్ని కనుక రాత్రిపూట తీసుకున్నట్టయితే ఈ గురక సమస్యని చాలా తేలిగ్గా పరిష్కారం చేసుకోవచ్చు.